안녕하세요. 오늘은 실시간을 켜봤습니다. 사이다님 안녕하세요. 아싸 1바. 네, 축하드려요. 1바님 안녕하세요. 아싸 1바다. 네, 안녕하세요. 유르링님 안녕하세요. 사이다님, 저기요. 1바다님, 제가 1바인데요. 1바님. 제가 1바예요. 헛소리 하지 마세요. 여러분 싸우지 마세요. 공정히 1바 하시면 되시지 않을까요? 님은 빠지세요. 제 실시간이고요. 제가 이 영상을 킴으로 인해서 생긴 일이니까 제가 어차피 책임져야 할 일이기 때문에 어쩔 수 없이 끼어들어야 해요. 죄송합니다. 님들이 얼마나 그렇게 잘났으면 저보고 빠지란 얘기를 해요? 참 어이가 없네. 여러분, 친구랑 저격할까요? 친구랑 저격 당하기 싫으시면 별로 그러시면 안 될 것 같은데요. 참 어이가 없네. 아니, 님들이 무슨 자격으로 저한테 막 빠지라 말아요? 말이 돼요? 실시간 주인이 실시간에서 사람들이 싸움 나가지고 싸우는데 제가 당연히 말리고 끼어들어야죠. 그건 님들이 잘못했다고 생각 한 번 해본 적 없으세요? 진짜 사과 한마디도 님이 신고 저격을 하시는 게 아니라요. 제가 신고 저격을 할 수 있다고요. 님이 먼저 잘못하셨으니까요. 그럼 저는 신고 저격하러 가겠습니다. 그럼 수고요.